ตอนนี้หว่านแต่หัวปี เพิ่นก็ตั้งท้องกลมแน่ล่ะ สวัสดีครับ พบกับจายาแชนแนลอีกเช่นเคยนะครับเนาะ มื้อนี้นะครับ ก็ได้ออกมานา ว่าสิมาส่องเบิ่งน้ำนาก่อน ซึ่ง 2 อาทิตย์ที่บ่ได้ออกมาไฮ่มานาเนาะครับเนาะ แล้วก็จะมาถ่ายบรรยากาศท่งไฮ่ท่งนาในช่วงที่เป็นช่วงฤดูใกล้เก็บเกี่ยวแล้วนะครับ เพราะว่าช่วงนี้ก็น่าจะข้าวดอก็กำลังถอกแล้วนะครับ บางพื้นที่ก็ได้เก็บเกี่ยวที่เพิ่นหว่านตั้งแต่ต้นปีเนาะครับเนาะ มื้อนี้ ซึ่งสถานการณ์ปีนี้ ข้าวบ้านเฮาก็ ไผหว่านก็หว่านทันก็ได้ผลผลิตนะครับ ไผหว่านบ่ทันก็จะมีเรื่องวัชพืชหลายแน่ หนึ่งในนั้นก็ของผมก็ถือว่าหลายคือกันนะครับ แต่ว่าก็จะมีการดำในพื้นที่บางส่วน เดี๋ยวไปชมบรรยากาศท่งไฮ่ท่งนากันนะครับ ว่าเป็นจั่งใดแน่เนาะ เดี๋ยวไปรับชมกันเลยนะครับ มาไฮ่มานานะครับเนาะ อาวุธที่ขาดบ่ได้ก็คือ จอบ หรือว่าหมากกระจกบ้านเฮานี่แหละครับ เพื่อว่าจะได้เห็นหม่องน้ำรั่ว ก็สิได้ขุดดินใส่นะครับเนาะ เอาไปรับชมกันเลยนะครับ นี่ เดี๋ยวแบกหมากกระจกนำก่อน หญ้าก็หลายๆ นะครับ หลายตายแต่ผักแว่น ตัวนี้ก็ข้าวดำนะครับ ตัวนี้ดำ ตัวนี้เป็นหว่าน เป็นข้าว กข. น้ำก็บ่มีนะครับ ฝนบ่ตกบ่ มานาต้องใส่เกิบบูท เพราะว่าช่วงฤดูนี้ก็คือนี่ ว่ามันใบมีดนะครับ บาดเฉือดๆ เลย โอ้ มันสิใกล้กินปลาขอนแล้วบ่ ใกล้แล้ว ใกล้แล้ว ใกล้สิได้กินปลาขอนแล้ว ช่วงนี้ก็ฤดูเห็ดคือกันนะครับมื้อนี้ เห็ดปวกข้าวดอนะ ก็แม่นความเพิ่นนะครับ เห็ดปวกข้าวดอ ข้าวบ่ค่อยงามปานใดนะครับ น้ำก็บ่หลาย ปีนี้บ่คือปีก่อนๆ ที่แบบว่าข้าวงามเต็มสตริงเลยนะครับเนาะ นี่นะครับ ไฮ่นี่ ร่องรอยการตายของหญ้า ไฮ่นี่นะครับ แต่ก่อนคุปีดำ แล้วก็มาลองมาหว่านเบิ่งนะครับเนาะ หว่านเบิ่งหญ้าหลายขนาดนะครับ ซึ่งผมได้ทดลองเบิ่งในการใช้สารกำจัดวัชพืชในนาข้าวนะครับ ตัวนี้ ถือว่าได้ผลขนาด เพราะเวลามันตายแล้ว แล้วก็เอาปุ๋ยมาใส่บัดนี้ ขึ้นเขียวดี บ่มีหญ้าเลยนะครับ ผมทดลองเบิ่งไฮ่หนึ่ง ตอนนี้ตอนที่แรกนี่ก็งามงาม น่าจะเป็นโรคนะครับ เพลี้ยไฟ ตัวนี้บ่ได้ฉีดยาฆ่าหญ้า แตกต่างกันบ่ครับ เดี๋ยวพาเลาะไปเบิ่ง ตัวนี้ยาฆ่าหญ้าครับ ขึ้นงาม ตัวนี้บ่ได้ฉีดยาฆ่าหญ้า เบิ่ง หญ้าเต็มนะครับ ยอมเสียไฮ่หนึ่งครับ ตัวนี้เป็นข้าวเจ้า ตัวนี้ก็ข้าวเจ้าคือกัน ต้นผักสอนตะเวน ข้าวเริ่มสิกลมแล้วนะครับ เริ่มสิกลมแน่ละ เพราะว่าตอนนี้หว่านแต่หัวปี เพิ่นก็ตั้งท้องกลมแน่ละ นี่ เห็นบ่ครับ นี่ หอมขนาด บ่แม่นผักขะแยงตัวนี้ คือต้นงามแต่บ่แม่นผักขะแยง โอ้ ข้าวก็ได้มานแน่แล้วนะครับ เดี๋ยวก็ได้เก็บเกี่ยวแล้วเนาะ เดี๋ยวไปเบิ่งข้าวดำ เบิ่งหญ้ากันแท้ครับ ของผม อู้ย บ่ได้มาตัด ถ้าบ่ใส่รองเท้าบูท ก็ถือว่า เตรียมแผลเมือแล้วนะครับ นี่ข้าวดำ ตัวนี้ข้าวดำนะครับ งามขนาดข้าวดำ ไฮ่ในปีที่แล้วมีแต่หญ้านะครับ นี่ ตัวนี้ก็มีแต่หญ้า แต่ว่าปีหน้าสิเฮ็ดใหม่ สิเฮ็ดแบบไฮ่เทิงนะ เดี๋ยวเอาปุ๋ยหมากมาใส่นะครับ ไฮ่นี่ ตัวดำงาม ดีขนาดแตกกอ อันนี้เป็นข้าว กข 16 นะครับเด้อ ข้าว กข จะเกี่ยวพร้อมกับข้าวเจ้าพอดี งามขนาดเลย แต่ดำแล้วประมาณหว่างเดือนสิงหา ปลายเดือน ต้นเดือนสิงหา วันที่ 1 ที่ 2 นี่แหละครับ ไฮ่นี่ก็งามกว่าปีที่แล้วนะครับ หม่องนาโล่ง บรรยากาศงามขนาดครับผม น้ำก็เบิดแหละ ฝนบ่ตกมาใส่ นาผมตัวนี้ แบบบ่ต้องมีท่อมีคลองน้ำเลยเด้อครับ เพราะว่าฝนตกมาแล้ว ก็คือให้น้ำมันขังอยู่เลยนะ แปลว่าน้ำมันสิล้นสิหยังออก บ่มีนะครับ อยู่ได้ประมาณมื้อสองมื้อก็ลดลงคือเก่า น้ำก็ได้ คราวเดียว มันก็บก มันก็เลยบ่ต้องมีท่อมีหยังนะครับ นี่ ตอนนี้ปรับใหม่ครับ ตัวนี้ ปรับใหม่ แต่ก็มีแต่กกหญ้าคมเปล่า เดี๋ยวพาไปเบิ่งข้าวก่ำก่อน งามอยู่บ่ ข้าวก่ำนี่หว่าน ตอนหว่านน่ะงามๆ พอเวลานานไปเนาะ รู้สึกว่าหญ้านี่มันฮัดหลายนะครับ แต่ก็จะ คือสิได้อยู่ดอกครับ ประมาณ 10 สอบกว่าๆ นี่ อันนี้ข้าวก่ำนะครับ เห็นอยู่บ่ครับ ข้าวก่ำ น่าจะมานละ ท้องละ ใส่ปุ๋ยบ่ได้แล้วนะครับ สูตรรับรวง รับรวงก็จะใส่ได้เฉพาะสูตรที่นาดำ บ่ต้องห่วงครับ คันแท้ของผมนี่ บุก็บ่ได้ ไปบ่ได้ดอก เบิ่ง น่าจะถอกแล้วนะครับ เข้ามานเบิดละ อาทิตย์หน้าจะเอาซื้อปุ๋ยหมากมาใส่โตนาดำ ส่วนมากเข้าตัวนี้นะครับ เข้ากำตัวนี้ บางคนเคยเห็นแต่ใบมันสีกำๆ เนาะ สีม่วงๆ หั่นแหละ แต่เข้าสายพันธุ์นี้นะครับ ใบจะเขียว แต่โคนต้นจะสีคล้ำๆ แน่ แต่ว่าเวลาออกรวงมานี่ เม็ดจะเหมือนเข้า กข แต่เวลาไปสีออกแล้วนะครับ มันจะเป็นสีกำๆ สีคล้ำๆ ปีนี้ก็ถือว่าเฮ็ดนาของเจ้าของเองนี่ก็ได้เพิ่มมาอีกอยู่จำนวน 4 ไร่นะครับ เพราะว่าได้ปรับพื้นที่ใหม่เฮ็ดเป็นไฮ่นาขึ้นมา มันก็เลยได้ใส่เข้าแน่ ไฮ่นี่ก็ดำนะครับ ดำ ดำเพิ่งแล้วตัวนี้ ดำ ตัวนี้เขาหว่านนะครับ หว่าน ที่แรกว่าสิบ่หว่านดอก หว่านเป็นเข้า กข ตอนขึ้นน่ะงามงาม พอเวลาฝนตกมาใส่แล้ว โอ้ย จักแม่นหยัง ตัวแม่นหยัง หญ้าก็ได้ นาของผมที่เฮ็ดตรงนี้นะครับ มันบ่แม่นนาหลง นาทางนะครับ จะเป็นนาโคก ฝนตกมาก็จะไหลลงห้วยเบิด นี่นะครับ พื้นที่ห้วย ลำห้วยตรงนี้ พาไปเบิ่ง นี่ อันนี้ลำห้วยธนูทองนะครับ เพราะว่าตามใบ นส 3 ของผมมันติดห้วยธนูทอง อีกบ่โดนพื้นที่นี้ก็จะแห้งแล้ง เหี่ยวไปเบิดนะครับ นี่เข้าดำครับ ปวกจ่อมันว่าหั่นหั่น เพราะว่าตรงโน้นบริเวณ มันบ่มีน้ำ ปวกมันจะกินนะครับ ช่วงแดดว่าหั่นนะ ก็เลยเสียหายแน่ นี่นะ ตรงนี้ เห็นอยู่บ่ครับ แล้วก็ใบใหม่ ปีหน้าต้องปรับลงอีก อันนี้จ้างเขาหลกกล้า จ้างเขาดำพู้นเด้อครับนี่ บ่แม่นอันนั้นเด้ เบิดประมาณ 8,000 9,000 พู้นนะครับ จ้างพี่น้องเจ้าของเอง เพิ่นมาเฮ็ดให้ หน่อไม้ก็หลายขนาด คนมาหักเอาหน่อไม้ก็หลายขนาด เป็นพื้นที่ที่หากินง่ายนะครับ อยู่นี่ ติดห้วย อุดมสมบูรณ์ เดี๋ยวเอาปุ๋ยสูตรเสมอมาใส่ 15-15 หน้าดำนะครับ สูตรรับรวง ส่วนเข้าที่หว่านไปแล้วนะ แต่หัวปีใส่ไปแล้วนะครับเนาะ อย่าให้เกินเดือนตุลานะครับ ใส่ปุ๋ยสูตรรับรวง ถ้าใส่เกินหั่นนะ เข้ากำลังตั้งท้อง มันสิแตกนะครับ มันจะเกิน เวลามันออกมาแล้ว มันจะตายดอกคา ตัวนี้ก็หว่านครับ เดี๋ยวปีหน้าสิจัดการใหม่เบิดเลย ขอแก้มือเบิ่ง มันเป็นจั่งใด บ่แม่นคลองผมย่างเด้ครับ คลองเขาเจ้ามาใส่เบ็ดกบ นาเจ้าของอยู่ เจ้าของบ่ได้มาใส่จักเทื่อ แต่ว่า แต่ว่าเวลาสิลงหว่านปุ๋ยนี่เบิ่งตลอดเด้อผม มันย้านหยังดอก ย้านกอเบ็ดเขาเจ้า อันนี้เป็นนาดำนะครับ นาดำ เดี๋ยว ขึ้นเนินก่อน เบิ่งกันแท้ผมติครับผม อย่า บ่ต้องห่วง อย่านะ เพียงแอว นี่นะครับ ตอนนี้ก็ปรับใหม่ หว่านเอา ก็ถือว่าโอเคอยู่ ซึ่งเขาเพิ่นก็ได้ตั้งท้องแล้วนะครับ ก็บ่ได้ น้ำบ่มีครับ แต่จักสิได้เกี่ยวหรือบ่แหละ สิบ่ได้เกี่ยวบ่ หญ้าแทนสิบ่ลงมาหาแล้วบ่จัก อีกจักรอบสองรอบ บ่ต้องห่วงครับ หญ้านาผมหลายขนาด น้ำเบิดนะครับ บ่มีน้ำเลย น้ำแห้ง ตอนนี้บริเวณตรงเนินมัน โน่น ที่แรกว่าจะเฮ็ดให้มันแล้วนะครับ เฮ็ดผู้เดียวหลายมันเมื่อย มีรถไถก็ได้ ก็เลยเอาแต่เป็นคันแทซะ แต่เท่าใดก็เอามันต่อทั้งโน่น ก็เฮ็ดไปปีเล็กปีน้อยนะครับ ถ้าบ้านใดเขางามก็คอมเมนต์แหน่เด้อครับผม ของผมก็งามในซ้ำนี่แหละ นี่ ตัวนี้ก็แม่นนะครับ เหลือง จักสิได้เกี่ยวหรือบ่ได้เกี่ยวแหละ บ่ได้เกี่ยวก็อย่ามัน ส่วนมากพื้นที่ตรงนี้เนาะ ผมจะใส่ข้าว กข กับข้าวเจ้า บ่ได้มีข้าวอื่นนะครับ ตัวนี้ นี่ก็ข้าวก่ำ ตัวนี้ กข นะครับ คือว่างามอยู่ตัวนี้ ขนาดตันน้ำไว้มันก็ยังได้ซ้ำนี่ ก็สิบ่ได้พออยู่พอกินแหน่บ่ ปีนี้เนาะ เขาก็ได้ นี่นะคะ มันเป็นเนิน มันค่อยๆ แต่ปีที่แล้วนะเฮ็ดนี่ งามขนาดเลยครับ บ่มีฮอดหญ้าเลย ปีนี้ อู้ ขี้ฮ้ายแฮงขนาดเลยเขา จักสิเฮ็ดจั่งใด ก็เลยว่ามันแก้ไขบ่ได้แล้ว มันหล้าแล้วนะครับ มันปล่อยมันไปซะ อันนี้ท่ง นาท่งบ้านดอนสาดเด้อครับ ตัวนี้ บ้านดอนสาด ตำบลสองคอน อำเภอโพธิ์ไทรนี่นะครับ เหลือท่งนาเพิ่นยัง ตอนนี้มีแต่พ่อเฒ่าไปเบิ่ง ค่อยเที่ยว ค่อยหา ขุนเช้าขุนแลง เพิ่นมีแต่เพิ่นได้เบิ่ง ตั้งแต่หว่านรอบที่สองแล้วที่ถ่ายคลิปลงให้เบิ่งนะ ผมก็เลยไปส่องเบิ่งอยู่ มีแต่เพิ่น ถ้าพ่อไปเฮ็ด นี่ก็ใส่ปุ๋ยเข้าไปก็โอเคอยู่นะครับ เสียเบิดนะครับ จักสิเฮ็ดจั่งใดล่ะปีนี้ ได้ซ้ำนี่ก็เอานะครับ ยังไงก็บ่ได้เฮ็ดอยู่ นะครับ ก็ปะให้มันเป็นนาเหื่อนาหยังอยู่นะ ตัวนี้ก็ใส่ปุ๋ยเขาคือโอเคอยู่ ตัวเป็นข้าวเจ้านะครับ ตัวนี้บ่แม่น อันนี้ของอีกเจ้าหนึ่งนะครับ ของผมแต่ลงไปนี่ ขึ้นมานี่ เห็น ฝนตกก็มีน้ำอยู่นะครับ แต่ว่ามีก็แป๊บเดียว แล้วก็เบิดล่ะ แล้วก็เป็นอีหยัง น้ำบ่อยู่น้ำ ตัวนี้ก็ขาดว่าหั่นนะ เห็นบ่ เอากระสอบมาใส่ น้ำถึงอยู่ ใส่ปุ๋ยเขาก็คือยังโอเคขึ้นอยู่ ขนาดบ่มีคันฮั่วคันหยังเด้ครับนี่ ยังได้ขนาดนี้ครับ น้ำก็ได้ บ่ได้เป่งทางออกทางนี้เลย ตัวนี้ก็แม่นนะครับ หญ้าทางโน้นมัน แนมมาอาจจะเขียว แต่ว่ามาเบิ่งใกล้ๆ เนี่ย ส่วนมากจะเป็นหญ้าคล้ายๆ กับข้าวอะ มันเกิดนะครับ แล้วก็หนวดปลาดุกนะครับ ซึ่งปีหน้าเนี่ย สิเอาใหม่ สิเฮ็ดใหม่แนวทางเดียวกันกับไฮ่แรกที่ผมลงต้นคลิปนะครับ หว่านให้เขาได้ประมาณอายุ 40 วันขึ้น แล้วก็ใส่สารกำจัดวัชพืชอะ มันถึงจะได้ เพราะเวลาวัชพืชมันคุ้มนะครับ คุ้ม แล้วมันตายลงเนี่ย เขามันก็จะได้เกิดขึ้นนะครับ คือมันไฮ่แรก เดี๋ยวผมจะย่างผ่านได้ผุดอยู่ เดี๋ยวไปเบิ่ง ซึ่งเวลามันขึ้นแหละ เวลาวัชพืชตายเบิดแล้วประมาณเดือน 2 เดือนเนี่ย เขาเพิ่นจะเริ่มหายใจได้เนาะ เอาปุ๋ยมาใส่บ่ตางคำนี่ โอ้ย บ่อยากเว้าเลย นับวันเอาโลด เขียวโลด อันนี้ก็หลายตายแต่ผักอีฮีน น้องเคยเห็นบ่ผักอีฮีน ผักอีฮีน กินกับแกงหน่อไม้ โอ้ย นี่นะครับ นี่ข้าวดอนี่ ถอกแล้ว เขาเหื่อเพิ่น มันเกิด มันหลุดมา นี่นะฮะ ถอกแล้ว นี่ก็ถอกแล้ว มันลงมาในตะกร้า